ค่ะ นี่ค่ะ เห็ดที่แม่ขวัญเก็บมื้อนี้ค่ะ มันชื่อว่านี่ค่ะ เห็นบ่คะ เกรินคำล่าน คือข้างบนมันสีเขียวค่ะ แล้วก็ขามันขาวๆ นี่ค่ะ แล้วขามันสิตัน อันนี้แมงกินนะคะ ขาตันแล้วก็เนี่ยเปราะค่ะ ขาจะกรอบๆ ค่ะ ซุมเขียว ขากรอบตัน ขาตันจ้ะ ค่ะ อันนี้ดอกใหญ่ค่ะ บ่ค่อยเคยเห็น จะเห็นแต่ดอกประมาณนี้ค่ะ มิ่งๆ น้อยๆ จ้ะ จ้ะ สังเกต เดะเอ้ย แสงไฟสะท้อน ค่ะ ค่ะ กลีบทางในมันสิน้อยๆ เอาผ่าเบิ่ง เปราะค่ะ เห็นบ่ ทางในขาว แสงไฟไหม ไม่ชัด ทางในขาว ขาตันๆ จ้ะ ขาตันขาว กลีบก็น้อยๆ เห็นไหม ตัวนี้บ่มีคู่แฝดค่ะ บ่ต้องย้าน เก็บได้เลยค่ะ นะ แม่ขวัญ แล้วก็เห็ดอันนี้ค่ะ ชื่อว่า นี่ค่ะ เห็ดที่แม่ขวัญเก็บนี่ค่ะ ขาลายๆ ดำๆ หัวสีส้มๆ นี่ค่ะ เห็ด นี่ชื่อมันค่ะ เห็ดทอเกลโซบ อันตัวนี้มันแก่ แม่ขวัญก็เลยแกะอันนี้ที่มันเป็นฟองๆ ใต้ดอกมันออกนะคะ เห็ดซุมนี่ ปาดแล้ว ต่อยแล้ว สิดำจังซี้ค่ะ ปาดแล้วแหล่ ยามเฮาล้าง ยามเฮาล้างนะคะ ถืกน้ำแล้วก็ขูดขามันออก ขูดขามันออกแล้วก็ล้าง แล้วก็ต้ม ต้มโดนจักหน่อย ต้มแล้วก็มาล้างอีก ก็ซั่นดำค่ะ แต่ว่าแซ่บค่ะ เห็ดนี่แซ่บ กรอบ กรอบกว่าคาอยู่บ้าน แซ่บ เนี่ย ขูดแล้วมันสิเริ่มดำเลยนี่ ถืกมีดถืกหยังนี่ดำ เดี๋ยวต้มกัน มาถืกมีดเริ่มแหล่ เริ่มแหล่ ดำจังซี้ค่ะ บ่เป็นหยังค่ะ บ่มีพิษค่ะ กินได้อันนี้ ค่ะ คลิปเก็บเห็ดแรกของปีก็แค่นี้นะจ้า สวัสดีค่ะ อยู่ดีสำบายสุผู้สุคนนะจ้า อาหารมื้อนี้ค่ะ นี่ค่ะ เห็ดค่ะ เห็ดอันนี้ที่มันดอกมันเขียวๆ นะคะ ที่หมวกมันเขียวๆ นะคะ ต้มแล้วก็สิประมาณนี้ค่ะ กะนี่เห็ดเผิ่งเฮาค่ะนี่ เห็ดเผิ่งได้ตั้งดอกหนึ่งค่ะ อันนี้เห็ดหมวกส้มค่ะ เนี่ย ต้มแล้วมันสิดำหน่อยหนึ่งค่ะ แต่ว่าเห็ดดีๆ ก็บ่ดำค่ะ นี่ค่ะ ต้มแล้วก็สิประมาณนี้ค่ะ เห็ดหมวกส้ม แจ่วบองถ้วยเก่าค่ะ อันนี้เนื้อแห้งแม่ขวัญเองค่ะ เนื้อแห้งหวาน อันนี้ผักตั๊กแตนค่ะ เขาบ่ให้เอิ้นหญ้าตั๊กแตน เขาเอิ้นผักตั๊กแตน ผักตั๊กแตน นี่ดอกมันค่ะ นี่ ของผู้อื่นยอดอวบอวบ อันเขาปลูกไว้เป็นดอกไม้ ถ้าเป็นจั่งซี้นี่ เก็บกินเลยค่ะ งามคัก ซุมเขาปลูกไว้ เบิ่งดอกมันน่ะ เก็บกินเลย งามคักนี่ นี่ค่ะ เบิ่งชัดๆ ค่ะ ผักตั๊กแตนเฮา มันสิมีอันนี่ค่ะ เป็นป่องๆ จั่งซี้ค่ะ ขึ้นมานำขอมันค่ะ แล้วก็ต้นมันสิเป็นเหลี่ยมๆ นี่ค่ะ ผักตั๊กแตน จ้า มากินข้าวค่ะ